지금 짱구 미용을 가야 되기 때문에 휴대폰 영상으로 빠르게 한번 영상 찍어 볼게요. 그 몇몇 분들이 흑표 팬들이 뭐 주장하는 것 같은데, 뭐 진돗개는 똑똑한 개일수록 주인 말을 안 듣는다. 이 똑똑한 거하고는 상관없는 거예요. 개는 일단 주인에 대한 복종심이 있어야 돼요. 주인이 어떤 말, 명령어를 했을 때 주인을 쳐다보고 그 말에 귀를 기울이고 주인의 그 맹목적인 복종, 그게 엄청나게 중요합니다. 이 개라는 동물은 주인이 어떤 말을 했을 때 주인을 쳐다보며 그거에 집중하는, 그게 중요한 거죠. 그런 거에 대해서 어제 곰돌이가 집중력이 엄청나게 대단했다, 울프랑. 흑표 같은 거는 머리가 똑똑한 거는 저는 잘 모르겠고 집중력이 없다. 주인의 말을 개가 짖는 소리로 듣는다, 이 차이인 거지. 아무리 머리가 똑똑하면 뭐해, 집중력이 없고 주의가 산만하고. 암컷의 그 궁뎅이 쪼리뽕 냄새를 맡는 거는 백곰이하고 울프하고 뭐 곰돌이는 수컷이 아닙니까? 상황은 다 똑같았고 곰돌이가 상황이 더 안 좋았어요. 왜 그러냐면 주위에 개들이 많았잖아요. 해방을 많이 났잖아요. 후표는 제가 개들을 다 분리하잖아요. 짱구하고 암컷들을. 그런데도 집중을 못 하잖아요. 그럼 머리에 똑똑한 거하고 상관이 없어. 내가 어떠한 무슨 일을 할 때 이 일에 몰두하고 집중하는 집중력, 그리고 주인한테 복종하는 복종력, 이게 탁월해야 되는 겁니다. 걔가 뭐 국가고시 치르는 거 아니잖아요. 머리만 똑똑하면 뭐하냐. 말을 듣고 주인에 대한 어떤 명령을 했을 때 복종을 하고 주인한테 집중을 하는 게 엄청나게 중요해요. 댓글에 지금 백곰이가 나온 지 한 10분 정도 됐는데 얘 한번 테스트 해볼게요. 곰돌이가 제일 똑똑했지만 백곰이는 제가 봤을 때 한 번에 성공할 것 같아요. 야, 백곰아 일로 와봐. 바로 따라오잖아. 이게 뭐 암컷의 궁뎅이 냄새를 맡습니까 지금? 야, 백곰 일로 와. 백곰아. 그렇지, 백곰. 백곰아 일로 와. 개 집으로 들어가. 개 집으로 들어가. 바로 들어갔잖아. 바로 들어갔잖아. 뭔 말이 필요 있어. 주인의 명령에 대한 집중력, 새로운 단어, 그런 거를 지금 냄새 맡긴 하지. 그래도 주인의 말에 집중한다고. 지금 넬라하고 짱구 해방 놓쳐. 백곰아 개 집으로 들어가. 바로 들어간다고. 뭔 말이 필요 있어. 암컷의 쪼리뽕 냄새를 맡고 있지만 주인이 명령하면 바로 들어간다고. 주작 없이 바로 실시간으로 하는 겁니다. 바로 들어가 본다고. 이 집중력, 주인에 대한 믿음, 집중력, 이게 엄청나게 개가 중요해. 개가 아무리 똑똑하면 뭐해. 주인이 말하고 명령할 때 지 할 일 해버리면 명견이 아닌 거지. 백곰이 봐보십시오. 2번을 시켰지만 100% 성공률이야. 제가 예상했잖아, 백곰이가 성공한다고. 백곰아 나와. 백곰아 나와. 그렇지, 잘했어 백곰. 명견이야. 주작이 아니고 딱 그냥 나오잖아. 구독자님들, 저는 이제 짱구 미용하러 갈게요. 감사합니다. 고맙습니다.